여름 핫거리 등이 드러나는 꼼수인데 아직도 누드브라는 땀이 흘러내리고 티가 나면 볼륨업이 안 될까 봐 걱정되나요? 0.01cm 초슬림 유자형 냉장고 브라를 입어보세요. 0.01cm 초슬림 냉장고 원단으로 체온이 10도까지 떨어지고 보디 슈츠를 입어도 흔적 없어 일체형 브라로 S라인을 연출해요. 360개의 통풍 구멍이 있는 패드로 땀을 흡수하고 공기를 쐬어줘요. 넓은 겨드랑이 디자인으로 지방을 꽉 가려주어 나시 원피스나 오프숄더 룩에도 잘 어울려요. 현재 한 장만 1316원. 마지막 2시간 놓치지 마세요.